M.G. 세울산 세마을금과 함께하는 실버이티비 가요콘서트에 시청자 여러분을 초대합니다! 10월 18일 금요일 오후 7시부터 울산 서남호수공원에서 펼쳐지는 M.G. 세울산 세마을금과 함께하는 실버이티비 가요콘서트는 조영구의 사이로 김연자, 태진아, 김용임, 박상철, 박구윤, 동우, 숙행, 백수정, 하명지, 최대성 구수경이 출연해 아름다운 가요를 들려드립니다! 울산 서남호수공원에서 펼쳐지는 M.G. 세울산 세마을금과 함께하는 실버이티비 가요콘서트에 시청자 여러분의 많은 참여 바랍니다! 이 프로그램은 M.G. 세울산 세마을금과 실버이티비와 함께합니다! 이 care! 간추러와 함께하며 이래!